안녕하세요. 오늘은 프리플로우의 아콘 M1 프로 ETKL AK 게이밍 키보드를 소개해 드릴게요. AK 폴링 레이트와 자석축의 빠른 반응 속도가 정말 기대되는데요. 이 키보드는 리얼 AK 폴링 레이트를 지원해서 초당 8000번의 입력 신호를 처리해요. 덕분에 0.125mH의 응답 속도로 FPS 게임 등에서 엄청난 반응 속도를 체감할 수 있죠. 퀵실버 V2 스위치는 저소음과 부드러운 타건감을 제공하고 마그네틱 스위치라 내구성도 뛰어나다고 하네요. TKL 배열이라 공간 활용도 좋고 디자인도 깔끔해서 게이밍 환경에 딱 어울릴 거예요. 이 제품의 핵심 특징은 바로 압도적인 AK 폴링 레이트와 0.125mH의 빠른 응답 속도로 게임 퍼포먼스를 극대화한다는 점이에요. 또 저소음 퀵실버 V2 스위치로 쾌적하고 부드러운 타건감을 선사하며 TKL 배열과 깔끔한 디자인으로 공간 활용성과 인테리어 효과까지 높여주죠. 자석축이 뛰어난 내구성과 정밀한 입력 경험은 덤이고요. 직접 사용해보니 반응 속도가 정말 빠르고 타건감도 아주 부드러우면서 소음이 거의 발생하지 않더라고요. 게이밍 키보드를 여러 개 써봤지만 이 제품은 정말 특별한 것 같아요. 자석축이라 그런지 입력이 정말 빠르고 정확해서 FPS 게임을 즐겨 하는데 이 키보드로 바꾸고 나니 반응 속도가 확실히 빨라진 느낌이 드네요. 0.125mH라는 게 실감나요. 타건감도 너무 부드럽고 소음도 적어서 밤에 사용하기에도 좋고요. 디자인도 깔끔해서 책상 위가 환해진 기분이에요. 가격대가 좀 있지만 성능을 생각하면 충분히 투자할 가치가 있다고 봅니다.